오늘은 어제 저녁으로 먹인 쏘야랑 감튀 레시피예요. 감자는 반달 커팅해서 외지 모양으로 잘랐어요. 흐르는 물에 헹궈서 전분기 제거하고 키친타올에 물기 닦아주세요. 무염으로 튀길 거라 양파가루랑 배고추분 뿌리고 기름 둘러서 F에 돌려줬어요. 감자 익는 동안 쏘야 만들 거예요. 양파, 파프리카, 그리고 세이프 소세지. 먹기 좋게 깍둑 썰어서 순서대로 볶아요. 간은 둥이네 양념장 1작은술, 어린이 케첩 2작은술, 굴소스 8분의 1 작은술 넣었어요. 너무 오래 익히면 뭉그러지니까 야채 매운기 사라질 정도까지만 볶아주세요. 그 사이 감자도 다 익었네요. 애기들 엄청 잘 먹었어요.